హలో హాయ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ లాస్ట్ ఇయర్ టాక్స్. ఈరోజు మన ఛానల్లో బేబీస్కి కోల్డ్ అండ్ కాఫ్ వచ్చినప్పుడు ఎలాంటి హోమ్ రెమెడీస్ ఫాలో అవ్వాలి అనేది నేను చూపించబోతున్నాను. నాకు తెలిసినవి, నేను ఫాలో అయినవి, నేను దక్ష మీద ట్రై చేసినవి, నాకు రిలీఫ్ అనిపించినవి నేను మీకు చూపించబోతున్నాను. బికాజ్ కోల్డ్ అండ్ కాఫ్ అనేది వెరీ కామన్. పిల్లల్లో కానీ లేకపోతే పెద్దవాళ్ళు కానీ కోల్డ్ అండ్ కాఫ్ అనేది చాలా కామన్. అండ్ వింటర్ వచ్చింది అంటే ప్రతి ఒక్కరికి వచ్చేస్తూ ఉంటుంది. బట్ 1 year లోపల పిల్లలకి ఈ కోల్డ్ అండ్ కాఫ్ కానీ ఫీవర్ కానీ వచ్చింది అని అంటే మనం కొంచెం జాగ్రత్త, ఎక్స్ట్రా కేర్ అనేది తీసుకోవాలి. బికాజ్ ఎందుకంటే 1 year లోపల పిల్లలకి ఇమ్యూన్ సిస్టమ్ అనేది చాలా వీక్గా ఉంటుంది, అప్పుడప్పుడే డెవలప్ అవుతూ ఉంటుంది. కాబట్టి వాళ్ళు ఏదైనా వైరస్ కానీ ఇన్ఫెక్షన్ కానీ ఈజీగా క్యాచ్ చేయగలుగుతారు. ఇంకా అంతేకాకుండా వాళ్ళు క్లోజ్డ్ రూమ్లో ఉంటారు, అంటే క్లోజ్డ్ రూమ్ కానీ ఇంట్లోనే ఉంటారు, బయటికి వెళ్ళడం అలాంటివి ఎక్కువ ఉండవు. కాబట్టి సో ఇంట్లో ఎవరికైనా కోల్డ్ ఉన్నా, కాఫ్ ఉన్నా, ఫీవర్ ఉన్నా, లేకపోతే బయట నుంచి చుట్టాలు ఎవరో ఒకరు వస్తూ ఉంటారు కాబట్టి సో వాళ్ళకి కోల్డ్ అండ్ కాఫ్ ఉన్నా కూడా సో పిల్లల దగ్గరికి వెళ్ళినప్పుడు సో ఈజీగా వాళ్ళు, అంటే పర్టికులర్ డిస్టెన్స్లో ఉన్నా కూడా కాఫ్ అండ్ కోల్డ్ ఇవన్నీ కూడా ఈజీగా క్యాచ్ చేయగలుగుతారు అనమాట. సో అందుకే పిల్లలు ఇమ్యూన్ సిస్టమ్ చాలా వీక్గా ఉంటుంది కాబట్టి వాళ్ళకి కోల్డ్ అండ్ కాఫ్ ఈజీగా వచ్చేస్తుంది. సో 1 year లోపల పిల్లలకి 6 months ప్లస్ 8 months ప్లస్ బేబీస్కి సో ఎలాంటి హోమ్ రెమెడీస్ చూపించాలి అనేది నేను ఈరోజు వీడియోలో చూపించబోతున్నాను. మదర్హుడ్ జర్నీ అనేది చాలా బ్యూటిఫుల్, చాలా వండర్ఫుల్గా ఉంటుంది. సో ఎంతైతే ఎంజాయ్ చేయగలుగుతామో అంతే టెన్షన్స్ కూడా ఉంటాయి, సో అంతే హార్ట్ కూడా ఉంటుంది. బట్ హార్డ్ టైమ్స్లో మనం సో ఎలాంటి జాగ్రత్తలు తీసుకుంటున్నాము అనేది చాలా ఇంపార్టెంట్. సో ఈరోజు కోల్డ్ అండ్ కాఫ్, బేబీస్కి కోల్డ్ అండ్ కాఫ్ వచ్చినప్పుడు మనం ఎలాంటి హోమ్ రెమెడీ ఫాలో అవ్వాలి నేను చూపించబోతున్నాను. పిల్లలకి కోల్డ్ అండ్ కాఫ్ వచ్చింది అని అంటే యాజ్ ఏ పేరెంట్గా మనం చాలా టెన్షన్ తీసుకుంటాము. సో ఆ టెన్షన్ యాక్చువల్లీ మనం తీసుకోదలుచుకోలేదు. కాకపోతే ఏంటంటే పిల్లలకి బాగలేదు అంటే మనకి నిద్ర రాదు బేసిక్గా. సో మనం ఎక్కువ టెన్షన్ తీసుకుంటూ ఉంటాం, చాలా వరీ అయిపోతూ ఉంటాం. బికాజ్ ఎందుకు అంటే ఈ కోల్డ్ అండ్ కాఫ్ వల్ల వాళ్ళకి బ్రీతింగ్ ప్రాబ్లం రావడము, సరిగ్గా నిద్రపోకపోవడము, ఊరికే మధ్యలో లేచి ఏడుస్తూ ఉండడము, సో ఇలాంటివన్నీ మనం ఫేస్ చేస్తూ ఉంటాము. సో చాలా టెన్షన్ ఉంటుంది. సో ఇలాంటి టైంలో బేబీస్కి మనం ఎలా హెల్ప్ చేయగలుగుతాం, యాజ్ ఎ మదర్, యాజ్ ఎ పేరెంట్గా మనం బేబీస్కి సుకూన్గా నిద్రపోయేలాగా ఎలా చేయగలుగుతాం. సో ఇంట్లో అంటే మామూలుగా బయట మనం డాక్టర్ దగ్గరికి వెళ్ళి మెడిసిన్స్ ఇవన్నీ తీసుకుంటూ ఉంటాం అనుకోండి, కానీ ఇంట్లో మనం తీసుకోవాల్సిన జాగ్రత్తలు, మనం చేస్తే చాలా బెస్ట్, వాళ్ళకి ఎంతో కొంత రిలీఫ్ ఉంటుంది. సో అందుకే పిల్లలు సుకూన్గా నిద్రపోయేలాగా, వాళ్ళు హ్యాపీగా నిద్రపోతున్నారు అంటే సో మనం కూడా హ్యాపీగా మనశ్శాంతిగా ఉంటాము. సో వాళ్ళకి కొంచెం బాగలేదు అన్నా కూడా మనం చాలా టెన్షన్ తీసేసుకుంటూ ఉంటాం. సో ఈరోజు మీకోసం నేను చూపించబోతున్న సెకండ్ హోమ్ మేడ్ రెమెడీ, హోమ్ మేడ్ విక్స్ వేపరబ్. సో హోమ్ మేడ్ బేబీ విక్స్ వేపరబ్ అనమాట. సో బేబీ విక్స్ అనేది మార్కెట్లో దొరుకుతుంది. కాకపోతే ఏంటంటే ఈ బేబీ విక్స్ పిల్లలకి యూజ్ చేస్తే అంటే డాక్టర్స్ కూడా చెప్తారు అవసరం లేదు, లేకపోతే లైట్గా యూజ్ చేయండి అని చెప్తారు. ఎందుకు అంటే అది ఎంత బేబీ విక్స్ అయినప్పటికీ కూడా సో అందులో స్ట్రాంగ్ అనేది, స్ట్రాంగ్ స్మెల్ కానీ సో అది కొంచెం హార్డ్గానే ఉంటుంది. అది కొంచెం ఎక్కువ పీల్చుకుంటే ఏమవుతుందంటే ఇక్కడ ఛాతి మీద రాసినప్పుడు స్కిన్ ఇరిటేట్ అవ్వడము, అండ్ ముక్కులోకి మనం పీల్చినప్పుడు సో బేబీస్కి కొంచెం అక్కడ ఇరిటేట్ అవ్వడం కానీ అలాంటివి అవుతూ ఉంటాయి. సో కొందరు బేబీస్కి పడవచ్చు, కొందరు బేబీస్కి పడకపోవచ్చు. సో ఇంట్లోనే మనం ఈ హోమ్ మేడ్ బేబీ విక్స్ తయారు చేసుకుంటే, వేపరబ్ తయారు చేసుకుంటే బెస్ట్ కదా అని నా ఫీలింగ్. సో అందుకని ఈరోజు మీకోసం హోమ్ మేడ్ బేబీ విక్స్ వేపరబ్ నేను మీకోసం చూపించబోతున్నాను. లెట్స్ గో. సో ఇప్పుడు హోమ్ మేడ్ విక్స్ వేపరబ్ ఫర్ బేబీస్. సో విక్స్ ఎలా ప్రిపేర్ చేసుకోవాలి అనేది చూపించబోతున్నాను. దానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఓన్లీ 2 ingredients చాలు. ఒకటి హోమ్ మేడ్ గీ. సో గీ తీసుకున్నాను అండ్ కర్పూరం తీసుకున్నాను. సో మీకు తెలుసా విక్స్లో కూడా కర్పూరం యూస్ చేస్తారు, అందుకే మంచి స్మెల్, మంచి ఫ్రేగ్రెన్స్ ఉంటుంది కదా. సో అందుకని సో కర్పూరం హోమ్ మేడ్ ఇంట్లోనే ప్రిపేర్ చేసుకుంటే బెస్ట్. సో విక్స్లో కూడా కర్పూరం యూస్ చేస్తారు. సో నేను కూడా కర్పూరం అండ్ నెయ్యితోని విక్స్ తయారు చేస్తున్నాను. స్టవ్ ఆన్ చేసి దీన్ని సిమ్లో పెట్టుకోవాలి. సిమ్లో పెట్టుకొని నెయ్యి ఉంది కదా, సో నెయ్యి నేను ఇందులో యాడ్ చేసేస్తున్నాను. నెయ్యి కరగాలి, నెయ్యి బాగా హీట్ అవ్వాల్సిన అవసరం లేదు, జస్ట్ కొద్దిగా వేడి అయితే చాలు. వేడి అయిన తర్వాత కర్పూరం మెల్లిగా ఒక్కొక్కటిగా వేసుకోవాలి, మొత్తం ఒకేసారి వేసుకోకూడదు, హై ఫ్లేమ్లో అస్సలు చేసుకోకూడదు. సో లో ఫ్లేమ్లోనే మెల్లిగా ఒక్కొక్క కర్పూరం యాడ్ చేస్తూ ఒక 7 to 8 యాడ్ చేసుకుంటే చాలు. సో నెయ్యి కరుగుతుంది చూసారా.
దిస్ ఇస్ హోమ్ మేడ్ గీ. మీరు కావాలంటే ఆవు నెయ్యి కూడా తీసుకోవచ్చు. దిస్ ఇస్ నాట్ ఆవు నెయ్యి. సో ఈ నెయ్యిలో ఒక్కొక్క కర్పూరం నేను ఒక్కొక్కటి యాడ్ చేస్తూ, సో 1 or 2, సో 1, 2 అలా యాడ్ చేస్తూ కరిగించుకోవాలి. కర్పూరం అన్నీ ఒకేసారి యాడ్ చేసుకుంటే సో కొంచెం ఫ్లేమ్ అంటుకునే ఛాన్స్ ఉంటుంది అని చెప్పారు. సో నాకు కూడా కొంచెం భయం అనమాట. అందుకే సో ఒక్కొక్కటిగా యాడ్ చేసుకోవాలి. నెయ్యిలో కర్పూరం కరుగుతుంటే మంచి స్మెల్ వస్తుంది. సో ఇంకొంచెం నా దగ్గరికి వెళ్ళి స్మెల్ చూసాం అనుకోండి, మీకు ఎగ్జాక్ట్గా విక్స్ స్మెల్ లాగే ఉంటుంది. సో ఒక్కొక్కటిగా మెల్లిగా, కొంచెం టైం పడుతుంది, ఒక్కొక్కటిగా మెల్లిగా కరిగించుకోవాలి. సో ఇవి కరిగిపోయాయి. నెక్స్ట్ 2 కూడా యాడ్ చేసుకున్నాను. సో అలాగా మనము ఒక 2 యాడ్ చేసుకుంటూ కరిగించుకోవాలి. ఇలా దగ్గర నుంచి స్మెల్ చూస్తుంటే నిజంగా నా ముక్కులు అయితే క్లియర్ అయిపోతున్నాయి. సో మంచి స్మెల్. కర్పూరం ఎప్పటికైనా కూడా చాలా మంచిది. సో బయట తీసుకునే విక్స్ కన్నా కూడా ఇంట్లో ఇలా ప్రిపేర్ చేసుకుంటే చాలా బెస్ట్. సో కర్పూరం కరిగిపోయింది. సో మంచి స్మెల్ వస్తుంది. ఇప్పుడు దీన్ని స్టవ్ ఆఫ్ చేస్తున్నాను. స్టవ్ ఆఫ్ చేసి సో ఇందులో ఉండే మంచి ఫ్రేగ్రెన్స్ ఉంది కదా, అది బయటికి వెళ్ళకుండా నేను మూత పెట్టేశాను. సో ఎందుకంటే ఈ కర్పూరం స్మెల్ ఉంది కదా, చాలా మంచి ఫ్రేగ్రెన్స్ ఉంది. సో ఎగ్జాక్ట్గా నాకు విక్స్ లాగే అనిపిస్తుంది. సో మీరు కూడా ఇంట్లో ట్రై చేయండి, మీకు కూడా అలాగే అనిపిస్తుంది. సో చూసారా, లోపల మనకి ఆ ఫ్రేగ్రెన్స్ అంతా పోకుండా ఇలా మూత పెట్టేసరికి లోపలే అలాగే ఉండిపోతుంది అది. సో అలా అనమాట. చూసారా, మొత్తం కవర్ లిడ్ అంతా మీకు వైట్ అయిపోయింది. సో ఫ్రేగ్రెన్స్ అలా బయటికి వెళ్ళిపోతుంది, ఇవాపరేట్ అయిపోతుంది. ఇవాపరేట్ అవ్వకుండా స్టవ్ ఆఫ్ చేసి మనం అలాగే పెడితే సో లోపలే అలా ఉండిపోతుంది అనమాట. ఇది చల్లారాలి. సో చల్లారిన తర్వాత ఏమవుతుంది అని అంటే, సో చల్లారిన తర్వాత అలా మనం కూల్ ప్లేస్లో కానీ అలా పెట్టాము అంటే మెల్లిమెల్లిగా అది విక్స్ లాగా గట్టి పడుతుంది. సో అలా గట్టి పడిన తర్వాత మనం విక్స్ లాగా ఎంత కావాలో అంత క్వాంటిటీ తీసుకొని చెస్ట్ మీద, బ్యాక్ అండ్ కాళ్ళకి, పామ్కి అలా అప్లై చేసుకొని సో వామ్గా ఉండేటట్టు క్లోత్స్తో బాగా కవర్ చేసుకోవాలి. అంటే వాళ్ళు పడుకునే టైంకి అప్లై చేస్తే దట్ ఈస్ ద బెస్ట్ టైం. సో హోమ్ మేడ్ విక్స్ మీకు నచ్చింది అనుకుంటున్నాను. చల్లారిపోయింది. సో చూసారా, ఇప్పుడు ఫ్రేగ్రెన్స్ అంతా లోపలే ఉండిపోయింది కాబట్టి ఇప్పుడు ఒక చిన్న కంటైనర్లోకి తీసుకుంటున్నాను. అది కూడా ఎయిర్ టైట్ కంటైనర్లోకి తీసుకోవాలి. ఎయిట్ కంటైనర్ అనమాట. ఒక స్టీల్ దానిలోకి తీసుకొని కూల్ ప్లేస్లో స్టోర్ చేసుకోవాలి. ఇది కూడా ఫ్రిడ్జ్లో పెట్టుకోవాల్సిన అవసరం లేదు. బట్ బాగా చల్లారిన తర్వాత సో చాలా కూల్ ప్లేస్ పెడితే ఏమిటంటే ఒక హాఫ్ డే 1 డేకి ఇది కూడా విక్స్ లాగా తయారైపోతుంది అనమాట. అప్పుడు మనం విక్స్ లాగే యూజ్ చేసుకోవచ్చు. అండ్ థర్డ్ హోమ్ మేడ్ రెమెడీ ఫర్ కోల్డ్ అండ్ కాఫ్ ఫర్ బేబీస్ ఏంటి అంటే జైఫల్. హిందీలో జైఫల్ అంటారు, తెలుగులో జాజికాయ అంటారు. సో 1 ఇంగ్రీడియంట్స్, జస్ట్ 1 ఇంగ్రీడియంట్తోనే జస్ట్ జాజికాయ ఉంటుంది కదా, జాజికాయ నూరి సో జాజికాయ సిరప్ తయారు చేసుకోవాలన్నమాట. జస్ట్ లిటిల్ బిట్ క్వాంటిటీ ఒక స్పూన్లో తీసుకొని అందులో కొద్దిగా వాటర్ యాడ్ చేసుకొని బేబీస్కి తాగిపిస్తే సో చాలా మంచి బెనిఫిట్ ఉంటుంది. కోల్డ్ అండ్ కాఫ్ తగ్గే ఛాన్స్ ఉంటుంది. సో ఇది నేను దక్షకి కూడా ట్రై చేశాను. సో దక్ష ఎప్పుడైనా సరే అంటే కోల్డ్ అండ్ కాఫ్ ఉన్నా లేకపోయినా వీక్లీ వన్స్ అలా ఇవ్వడానికి నేను ట్రై చేస్తాను. సో ఎందుకంటే వాడు అలవాటు అయిపోయింది, వాడికి డైజెషన్ ప్రాబ్లం ఏదన్నా ఉన్నా కూడా, నాట్ ఓన్లీ కోల్డ్ అండ్ కాఫ్, డైజెషన్ ప్రాబ్లం ఏమన్నా ఉన్నా కూడా సో ఇది చాలా మంచిగా యూజ్ అవుతుంది అనమాట. సో అందుకని ఎప్పుడైనా ఒకసారి మనకి ఏదైనా బేబీస్కి స్టమక్ పెయిన్ అనిపించినా లేకపోతే డైజెషన్ ప్రాబ్లం ఏమన్నా అనిపించినా, కోల్డ్ అండ్ కాఫ్ అని అనిపించినా సో ఇది మనం కొంచెం లిటిల్ బిట్ తక్కువ క్వాంటిటీ తీసుకోవాలి. సో బేబీస్కి అన్నప్పుడు మనం బేబీ ఏజ్ని బట్టి మనం క్వాంటిటీ అనేది ఇవ్వాలి. సో 1 year లోపల బేబీస్కి, 8 months ప్లస్ బేబీస్కి
అన్నప్పుడు కొద్దిగా ఇస్తే సరిపోతుంది. కొద్దిగా వాటర్ ఎక్కువ యాడ్ చేసి జస్ట్ మనం ఒక స్పూన్తో, వాళ్ళు ఫీడింగ్ తీసుకునే స్పూన్తో మనం కనుక ఫీడ్ చేస్తే సో హ్యాపీగా తీసుకుంటారు. అండ్ నైట్ అంతా కూడా హ్యాపీగా పడుకుంటారు, డిస్టర్బెన్స్ లేకుండా, వాళ్ళకి ఇట్లా బ్లాకేజ్ ఏమి లేకుండా, మ్యూకస్ ఇక్కడ ఫామ్ అవ్వకుండా. సో అట్లా వాళ్ళు హ్యాపీగా బ్రీత్ తీసుకొని మనకి ఎలాంటి టెన్షన్ ఇవ్వకుండా, వాళ్ళు ఎలాంటి ప్రాబ్లం ఫేస్ చేయకుండా నిద్రపోతారు. ఇప్పుడు ఈ జాజికాయ సిరప్ ఎలా చేసుకోవాలి అనేది చూపించబోతున్నాను. ఇది అన్నమాట జాజికాయ. సో ఒకటి తీసుకున్నాను నేను. సో ఒక దాంతో ఏం చేయాలి అంటే, దిస్ ఇస్ జాజికాయ. ఇప్పుడు ఇది సానరాయి అంటారనమాట, సాన పెట్టుకునే రాయి. సో గంధం కానీ అలాంటివి మనం రాసుకోవచ్చు. సో ఇక్కడ ఏంటంటే ఇప్పుడు ఈ జాజికాయ తీసుకొని కొన్ని వాటర్ యాడ్ చేస్తున్నాను. సో గోరువెచ్చటి వాటర్ కొన్ని యాడ్ చేస్తున్నాను. కొన్ని యాడ్ చేసి ఇప్పుడు దీన్ని నూరుకోవాలన్నమాట. నాకు సరిపోతుంది. ఇది మళ్ళీ తీసి ఇది ఏం చేయాలి అంటే వాష్ చేసి డ్రై చేసి మళ్ళీ పెట్టుకుంటే మళ్ళీ నెక్స్ట్ టైంకి మళ్ళీ యూజ్ అవుతుందన్నమాట. అలాగే పెట్టేయకుండా జస్ట్ వాటర్లలో వాష్ చేసి డ్రై చేసి మళ్ళీ పక్కన పెట్టేసుకోవచ్చు. లేదంటే కొంచెం వాటర్తో అలా క్లీన్ చేసి పక్కన పెట్టేసుకోవచ్చు. సో ఇప్పుడు ఇది మనం ఇలా సానబెట్టుకున్నాం, నూరుకున్నాం కదా, జస్ట్ కొంచెం ఇలా హ్యాండ్తో తీసుకొని బేబీస్కి ఇంత సరిపోతుంది. జస్ట్ లిటిల్ బిట్ కొంచెం తీసుకుంటే చాలు. అది ఇందులో కొద్దిగా గోరువెచ్చటి వాటర్ యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోవాలి. జాజికాయ సిరప్ అన్నమాట. ఇలా సిరప్ రెడీ చేసుకొని వీక్లీ వన్స్ అలా రెగ్యులర్గా నేను దక్షకి ఫీడ్ చేస్తూ ఉంటాను. నైట్ పడుకునే ముందు ఇస్తే చాలా మంచి రిజల్ట్ ఉంటుంది. సో నాకైతే బాగా కనిపించింది రిజల్ట్. సో హోమ్ మేడ్ రెమెడీస్ కదా ఇవన్నీ కూడా, సో ఇంట్లో పెద్దవాళ్ళు చెప్పినాయి. సో ఇవన్నీ మనం ఫాలో అయితే మనకి మంచిది. సో అందుకని నేను ఫాలో అవుతున్నాను. అండ్ నాకు వర్క్ చేసినవి మీతో నేను షేర్ చేసుకుంటున్నాను. ఇది నేను దక్షకి ఫీడ్ చేస్తాను. ఇప్పుడంటే నేను చేయలేను, రోజు నైట్ చేస్తాను కాబట్టి. సో ఇది లిటిల్ బిట్ క్వాంటిటీ బేబీస్కి ఫీడ్ చేస్తే సరిపోతుంది. దిస్ ఈజ్ జైఫల్ సిరప్, జాజికాయ సిరప్. ఇవన్నీ టిప్స్ అన్నీ కూడా మా మదర్ దగ్గర, అత్తయ్య గారి దగ్గర నేను ఫాలో అయ్యాను. సో వాళ్ళు చెప్పినవి నేను ఫాలో అయ్యాను. అండ్ సో బేబీస్కి దక్షకి కూడా చాలా మంచి రిజల్ట్ ఉంది. సో అందుకని ఎందుకు మీకు చూపించకూడదు అని చూపిస్తున్నాను. సో చాలామంది మామీస్ నాలాగే న్యూ మామీస్కి బేబీస్కి ఏం చేయాలి ఏంటి అన్న ఐడియా ఉండదు. సో అలాంటప్పుడు వాళ్ళు చాలా టెన్షన్ తీసుకొని చాలా వరీ అవుతూ ఉంటారు. సో కొంతమంది మామీస్కైనా కూడా ఈ వీడియో యూజ్ అవుతుంది అంటే నేను చాలా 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 హ్యాపీ. సో ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఈ వీడియో కనుక నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ లాస్యా టాక్స్. మళ్ళీ మనం నెక్స్ట్ వీడియోలో కలుద్దాం. అంటిల్ దెన్ కీప్ స్మైలింగ్. బాయ్.